Hi students, welcome to online classes. ABN and PRR College of Science Kovur. This video second year, fourth semester chautna abhiko occasional students ki. Subject Computer Science, paper name programming in C. Unit 3, topic function call and return statement. This video lo manam function call and return statement ela rastam ane dan gurinchi chustam. Function call. Asal function call ante enti? A function call is nothing but the calling function declared in main of. Manam main of lo declare chesina calling function ne function call ani cheppesi antam. The function invokes the function. Function call invokes the function. Function call ante em cheptunna calling function ani cheppesi anna. Calling function ekkada untundi? Main of lo untundi. Aa main of lo unna function called function ni run avataniki call cheyatanni manam antante function call ani cheppesi antam. When a function is invoked, the compiler jumps to the called function to execute the statements that are part of the function. Eppudaithe function call dwara called function anedi invoke avutundo ante run avataniki ready avutundo ventane compiler anedi control ni calling function nunchi called function ki pampisthundi. Akkada called function lo unna statements anitni execute chestundi. Once the called function is executed, the program control passes back to the calling function. Okkasari calling function called function anedi execute ayipoyin tarvata appudu control anedi called function nunchi calling function ki vellipothundi. Function call ante it is nothing but calling function written in main of. Manam edaithe function ni main of ane dantlo rastamo aa function ni manam function call anantam. Idi calling function called function ni run cheyataniki invoke chestundi. Invoke chesinappudu control anedi calling function nunchi called function daggariki velthundi. Called function tan daggara unna statements anitni execute chesi malli control ni passes back to the calling function. Malli akkadi nunchi adi calling function ki pampichestundi. Ippudu manam oka chinna example ni chuddam. ఇక్కడ నేను ఒక ప్రోగ్రామ్ రాశాను. ప్రోగ్రామ్ దేనికోసం రాశానంటే టూ నంబర్స్ని యాడ్ చేసి రిజల్ట్ని చూడటానికి. నేను ఇక్కడేమో ఎక్స్ ఈజ్ ఈక్వల్ టు 1, వై ఈజ్ ఈక్వల్ టు 2, జెడ్ అని చెప్పేసి తీసుకున్నాను. అంటే ఆల్రెడీ డైరెక్ట్గా నేను వాల్యూస్ని తీసుకున్నాను. ఎక్స్ని వైని కలిపినప్పుడు వచ్చిన వాల్యూని డిస్ప్లే చేయడానికి జెడ్ అనేది తీసుకున్నాను. ఇక్కడ యాడ్ చేయటం అనేది ఏదైతే ఉందో దాన్ని నేను ఫంక్షన్ రూపంలో రాశాను. ఆ ఫంక్షన్ రూపంలో రాసినప్పుడు ఇక్కడ యాడ్ ఎక్స్ కామా వై సెమీ కాలన్ అని చెప్పేసి ఇచ్చాను. ఇక్కడ నేను డేటా టైప్ రాయకపోవడానికి కారణం ఏంటంటే ఆల్రెడీ ఇక్కడ నేను డేటా టైప్ని రాశాను. ఆల్రెడీ ఇక్కడ డేటా టైప్ని రాశాను కాబట్టి ఇక్కడ ఓన్లీ పారామీటర్ లిస్ట్ని మాత్రమే, అంటే ఏవైతే ఆర్గ్యుమెంట్స్ ఉన్నాయో వాటిని మాత్రమే రాశాను. అంటే యాడ్ ఎక్స్ కామా వై అనేది కాలింగ్ ఫంక్షన్. ఈ కాలింగ్ ఫంక్షన్ని నేను జెడ్ అనే దానికి ఈక్వల్ చేశాను. ఎందుకు జెడ్ అనే దానికి ఈక్వల్ చేశాను అంటే ఈ ఎక్స్ అనే వైని కాలింగ్ ఫంక్షన్ని కాల్ ఫంక్షన్కి వెళ్ళిన తర్వాత కాల్డ్ ఫంక్షన్ దగ్గరికి వెళ్ళిన తర్వాత అక్కడ ఏదైతే వాల్యూ వస్తుందో ఆ వాల్యూ అనేది కాలింగ్ ఫంక్షన్ దగ్గరికి వస్తుంది. ఈ కాలింగ్ ఫంక్షన్లో ఉన్న వాల్యూని డిస్ప్లే చేయడానికి నేను దాన్ని ఒక వేరియబుల్కి ఈక్వల్ చేశాను అన్నమాట. అందుకని జెడ్ ఈజ్ ఈక్వల్ టు యాడ్ ఆఫ్ ఎక్స్ కామా వై సెమీ కాలన్ అని చెప్పేసి రాశాను. అంటే యాడ్ ఎక్స్ కామా వై అనేది ఫంక్షన్ కాల్ లేదా కాలింగ్ ఫంక్షన్ అవుతుంది. ఇప్పుడు వచ్చిన వాల్యూని డిస్ప్లే చేయడానికి నేను ఇక్కడ ప్రింట్ ఆఫ్ స్టేట్మెంట్ని రాశాను. అంటే యాక్చువల్గా ఈ మెయిన్ ఆఫ్ దగ్గర ఈ ఓపెన్ బ్రేస్ దగ్గర నుంచి ఈ క్లోజ్ బ్రేస్ వరకు మాత్రమే యాక్చువల్ ప్రోగ్రామ్. మనం ఈ ప్రోగ్రామ్ రాయకుండా ఓన్లీ ఇది ఒక్కటే, ఇది సబ్ ప్రోగ్రామ్ అనమాట ఫంక్షన్. ఈ ఫంక్షన్ని రాస్తే అది ఎగ్జిక్యూట్ అనేది అవ్వదు. ఇప్పుడు మనం యాడ్ ఎక్స్ కామా వైని ఏం చేసాము అంటే ఇక్కడ కాల్డ్ ఫంక్షన్ రూపంలో రాసుకున్నాం. రాసుకున్నప్పుడు ఇక్కడ చూడండి కాలింగ్ ఫంక్షన్కి యాడ్ అనే నేమ్ ఇచ్చాం కాబట్టి ఇక్కడ కూడా యాడ్ అని ఇచ్చాం. ఇక్కడ ఎక్స్ కామా వై వేరియబుల్స్ కదా, ఇవి జిరాక్స్ కాపీస్, అంటే ఇవి యాక్చువల్ ఆర్గ్యుమెంట్స్, ఇవేమో ఫార్మల్ ఆర్గ్యుమెంట్స్. కాబట్టి యాక్చువల్ ఆర్గ్యుమెంట్స్ ఎక్స్ కామా వై రెండు ఉన్నాయి కాబట్టి ఇక్కడ ఫార్మల్ ఆర్గ్యుమెంట్స్ నేను ఏమని రాశాను, ఏ కామా బి అని చెప్పేసి రాశాను. ఇక్కడ ఎక్స్కి ఎంత ఉంది వాల్యూ 1 ఉంది, వైకి ఎంత ఉంది 2 ఉంది. అంటే ఆటోమేటిక్గా ఏకి ఎంత వస్తుంది వాల్యూ 1 వస్తుంది, బీకి ఎంత వస్తుంది 2 వస్తుంది. ఎందుకంటే ఇక్కడ నుంచి ఇక్కడికి నేను వాల్యూస్ని పాస్ చేయాలనుకున్నాను కాబట్టి కాలింగ్ ఫంక్షన్ నుంచి కాల్డ్ ఫంక్షన్కి వాల్యూ అనేది పాస్ అవుతుంది. పాస్ అయిన తర్వాత నేను లోపల బ్రేస్ని ఓపెన్ చేసి డైరెక్ట్గా రిటర్న్ స్టేట్మెంట్లో నేను వాల్యూని యాడ్ చేసి నేను తిరిగి కాలింగ్ ఫంక్షన్ దగ్గరికి పంపిస్తాను. ఒకసారి కనుక మనం ఈ ప్రోగ్రామ్ని ఎగ్జిక్యూట్ చేసి చూస్తే
ఎలా ఉంటుందో ఒకసారి చూద్దాం. ఫస్ట్ కంట్రోల్ ఈ వాల్యూస్ని రీడ్ చేసుకుంటుంది. రీడ్ చేసుకున్న తర్వాత క్లియర్ స్క్రీన్, అంటే ఇప్పుడు నేను చూపించిన ఓన్లీ అవుట్పుట్ మాత్రమే డిస్ప్లే అవడానికి. నెక్స్ట్ జెడ్ ఈజ్ ఈక్వల్ టు యాడ్ ఎక్స్ కామా వై అనగానే కంట్రోల్ అనేది ఇక్కడ నుంచి కాలింగ్ ఫంక్షన్ నుంచి డైరెక్ట్గా ఎవరి దగ్గరకు వస్తుంది అంటే కాల్డ్ ఫంక్షన్ దగ్గర వచ్చేస్తుంది. కాల్డ్ ఫంక్షన్ దగ్గరకు వచ్చినప్పుడు ఎక్స్ వాల్యూ అంతా 1, కాబట్టి ఏ వాల్యూ ఎంత ఉంటుంది 1 ఉంటుంది. వై వాల్యూ అంతా 2, కాబట్టి బి వాల్యూ ఎంత ఉంటుంది 2 ఉంటుంది. 2 తీసుకున్న తర్వాత ఈ ఫంక్షన్ని ఎగ్జిక్యూట్ చేస్తుంది. ఎగ్జిక్యూట్ చేసినప్పుడు రిటర్న్ ఏ ప్లస్ బి అని ఉంది, అంటే వాల్యూని రిటర్న్ చేయాలి. రిటర్న్ చేసినప్పుడు కూడా ఏమన్నాస్తాను, ఏ ప్లస్ బి అన్నాను. ఏ అంటే 1, బి అంటే 2. 1 + 2 ఎంత 3. ఈ 3 అనే వాల్యూని అది రిటర్న్ చేస్తుంది. రిటర్న్ చేసినప్పుడు ఈ 3 అనే వాల్యూ ఎవరు తీసుకుంటారంటే యాడ్ ఎక్స్ కామా వై అనేది తీసుకుంటుంది. యాడ్ ఎక్స్ కామా వై అంటే యాడ్ ఎక్స్ కామా వై దగ్గర ఇప్పుడు ఎంత ఉంది 3 ఉంది. అంటే ఇప్పుడు 3 ఎవరికి ఈక్వల్ అయింది, జెడ్కి ఈక్వల్ అయింది. ఇప్పుడు ఈ జెడ్ దగ్గర ఉన్న 3 అనే వాల్యూని నేను డిస్ప్లే చేయడం కోసం ఇక్కడ ఏమన్నా రాశాను, ప్రింట్ఎఫ్ ఫంక్షన్ రాశాను. ఇప్పుడు జెడ్ ఈజ్ ఈక్వల్ ఇక్కడ ఏం డిస్ప్లే అవుతుంది, 3 అనేది డిస్ప్లే అవుతుంది. అంటే మనం ఫంక్షన్ కాల్ ఈజ్ నథింగ్ బట్ ఫంక్షన్ డిక్లేర్డ్ ఇన్ మెయిన్ ఆఫ్. ఎప్పుడైతే మనం ఫంక్షన్ని డిక్లేర్ చేస్తామో ఆ డిక్లేర్ చేసిన ఫంక్షన్ ద్వారానే మనకి కాల్డ్ ఫంక్షన్ అనేది ఇన్వోక్ అవుతుంది. దిస్ ఈజ్ కాల్డ్ ఫంక్షన్ కాల్. నెక్స్ట్ రిటర్న్ స్టేట్మెంట్. మనం ఫంక్షన్స్ రాసిన దగ్గర నుంచి రిటర్న్ స్టేట్మెంట్ గురించి మాట్లాడుకుంటున్నాం. అసలు రిటర్న్ స్టేట్మెంట్ ఏంటి, ఏం చేస్తుంది, ఎలా రాయొచ్చు అనేది మనం ఇక్కడ చూద్దాం. ద ఫంక్షన్ యూజెస్ రిటర్న్ స్టేట్మెంట్ టు రిటర్న్ వాల్యూ టు ద కాలింగ్ ఫంక్షన్. సాధారణంగా ఫంక్షన్ రిటర్న్ స్టేట్మెంట్ని ఎందుకు ఉపయోగించుకుంటుందంటే కాల్డ్ ఫంక్షన్ నుంచి కాలింగ్ ఫంక్షన్కి, కాల్డ్ ఫంక్షన్ నుంచి కాలింగ్ ఫంక్షన్కి వాల్యూస్ని రిటర్న్ చేయడానికి ఈ రిటర్న్ స్టేట్మెంట్ అనే దాన్ని ఉపయోగించుకుంటూ ఉంటుంది. ద రిటర్న్ స్టేట్మెంట్ టెర్మినేట్స్ ద ఎగ్జిక్యూషన్ ఆఫ్ ఎ ఫంక్షన్ అండ్ ద కంట్రోల్ ఈజ్ పాస్డ్ బ్యాక్ టు ద కాలింగ్ ఫంక్షన్. ఈ రిటర్న్ స్టేట్మెంట్ ఏం చెప్తుంది అంటే కాల్డ్ ఫంక్షన్ ఇక్కడతోటి టెర్మినేట్ అయిపోయింది, అంటే కంప్లీట్ అయిపోయింది. ఇప్పుడు నేను మళ్ళీ కంట్రోల్ని కాల్డ్ ఫంక్షన్ నుంచి కాలింగ్ ఫంక్షన్ దగ్గరికి పంపిస్తున్నాను అని చెప్పడానికి ఈ రిటర్న్ స్టేట్మెంట్ అనేది మనకి ఉపయోగపడుతుంది. దేర్ క్యాన్ బి 1 or more రిటర్న్ స్టేట్మెంట్స్ ఇన్ ఏ ఫంక్షన్. ఒక ఫంక్షన్లో 1 లేదా అంతకంటే ఎక్కువ రిటర్న్ స్టేట్మెంట్స్ని మనం రాయొచ్చు. ద రిటర్న్ స్టేట్మెంట్ మే ఆర్ మే నాట్ ఇంక్లూడ్ అన్ ఎక్స్ప్రెషన్. అంటే మనం రిటర్న్ స్టేట్మెంట్ రాసినప్పుడు ఎక్స్ప్రెషన్తో రాయొచ్చు, ఎక్స్ప్రెషన్ లేకుండా రాయొచ్చు. లాస్ట్ ఎగ్జాంపుల్లో రిటర్న్ ఏ ప్లస్ బి అని చెప్పేసి ఎక్స్ప్రెషన్ ఉపయోగించుకున్నాం, లేదా ఓన్లీ రిటర్న్ అని చెప్పి రాయొచ్చు, లేదా రిటర్న్ 1 రాయొచ్చు, రిటర్న్ 0 రాయొచ్చు. ఇలా మనం రిటర్న్ స్టేట్మెంట్స్ని రకరకాలుగా రాసుకునే అవకాశం ఉంది. ఇట్ ఆల్వేస్ రిటర్న్స్ 1 వెన్ ఎగ్జిక్యూటెడ్. ఎప్పుడు కూడా రిటర్న్ అని ఇచ్చినప్పుడు అది 1 అనే దాన్ని ఎగ్జిక్యూట్ చేస్తూ ఉంటుంది. ఫర్ ఎగ్జాంపుల్ మనం రిటర్న్ స్టేట్మెంట్స్ని డిఫరెంట్ డిఫరెంట్ టైప్స్లో రాయొచ్చు అని చెప్పుకున్నాం కదా, అది ఎలాగంటే రిటర్న్ సెమీ కాలన్ రిటర్న్ 1, రిటర్న్ ఏ ప్లస్ బి సెమీ కాలన్, ఇలాగ ఎలాగైనా సరే మనం రిటర్న్ స్టేట్మెంట్స్ని రాయొచ్చు. రిటర్న్ స్టేట్మెంట్ సాధారణంగా కాల్డ్ ఫంక్షన్ నుంచి కాలింగ్ ఫంక్షన్కి కంట్రోల్ని పాస్ చేయడానికి మనం దీన్ని ఉపయోగించుకుంటూ ఉంటాం ఫంక్షన్స్లో. దీనికి ఒక ఎగ్జాంపుల్ని చూద్దాం. ఇక్కడ మనం చూస్తున్న ప్రోగ్రామ్ దేనికోసం అంటే నేను ఒక 2 నంబర్స్ని తీసుకుని వాటి మధ్యన ఉన్న రిలేషన్ని తెలుసుకోవటం కోసం రాశాను. వాటి మధ్య నుండే రిలేషన్ తెలుసుకోవటం కోసం నేను ఈ ఫంక్షన్ ఈ ప్రోగ్రామ్ రాశాను బై యూజింగ్ ఫంక్షన్స్. ఈ ఫస్ట్ ఇంక్లూడ్ స్టేట్మెంట్స్ రాశాను కదా, అంటే లింక్ స్టేట్మెంట్స్ని రాశాను. లింక్ స్టేట్మెంట్స్ రాసిన తర్వాత ఇంట్ ఆర్ఈఎల్ ఇంట్ ఏ కమా ఇంట్ బి సెమీ కాలన్. ఇక్కడ ఇంట్ ఆర్ఈఎల్ బ్రాకెట్స్లో ఇంటి ఏ కామా ఇంటి బి సెమీ కాలన్ రాసాం. అంటే ఇది ఏంటి అంటే ఫంక్షన్ ప్రోటోటైప్, అంటే ఫంక్షన్ ఈజ్ డిక్లేర్డ్ బై యూజింగ్ ఇట్స్ రిటర్న్ డేటా టైప్. అంటే విత్ రిటర్న్ డేటా టైప్ తోటి మనం డిక్లేర్ చేసిన ఫంక్షన్ని ఫంక్షన్ ప్రోటోటైప్ అని చెప్పేసి అనుకుంటామని ఇంతకు ముందు క్లాస్లోనే మనం నేర్చుకున్నాం. ఇప్పుడు నేను రిలేషన్ గురించి తెలుసుకోవాలనుకుంటున్నాను కాబట్టి ఫంక్షన్ నేమ్ అని ఏమని రాశానంటే ఆర్ఈఎల్ రిలేషన్ అని చెప్పి రాశాను. అందులో ఇంట్ ఏ అంటే తీసుకున్న ఏ అనే వేరియబుల్ ఇంటిజర్, ఇంట్ బి బి అనే వేరియబుల్ ఇంటిజర్, రిటర్న్ వాల్యూ కూడా ఇంటిజరే, రిటర్న్ వాల్యూ కూడా ఇంటిజరే సెమీకాలన్. ఇది గ్లోబల్గా డిక్లేర్ చేశాను కాబట్టి ఇక్కడ ఎప్పుడైతే వేరియబుల్స్ని గ్లోబల్గా డిక్లేర్ చేస్తామో అవి వాటిని మెయిన్ ఆఫ్లోనూ ఉపయోగించుకోవచ్చు, అలాగే
ఫంక్షన్స్ లోనూ ఉపయోగించుకోవచ్చు. పైగా సేమ్ నేమ్స్ని మాత్రం మనం ఉపయోగించుకునే అవకాశం ఉంటుంది. అంటే మనం కాలింగ్ ఫంక్షన్లో కాల్డ్ ఫంక్షన్లో కూడా వేరియబుల్ నేమ్స్ని మార్చాల్సిన అవసరం లేదు, ఎందుకంటే ఫంక్షన్ ప్రోటోటైప్ని మనం గ్లోబల్గా డిక్లేర్ చేస్తాం. అందులో ఏవైతే వేరియబుల్స్ ఉంటాయో వాటినే మనం మెయిన్ ఆఫ్లోనూ ఉపయోగించాం, అంటే కాలింగ్ ఫంక్షన్లోనూ ఉపయోగించుకోవచ్చు, అలాగే కాల్డ్ ఫంక్షన్లో కూడా ఉపయోగించుకోవచ్చు. మనం ఫంక్షన్ ప్రోటోటైప్ నేర్చుకున్నప్పుడే ఇంకొక విషయం కూడా చెప్పుకున్నాం, ఫంక్షన్ ప్రోటోటైప్ ఎలాగైతే రాస్తామో కాల్డ్ ఫంక్షన్ కూడా అలాగే రాయాలి. ఇది కాలింగ్ ఫంక్షన్ మనం ఎలాగైనా రాసుకోవచ్చు. ఇప్పుడు ప్రోగ్రామ్లోకి వస్తే నేను ఏ బీకి సంబంధించిన వాల్యూస్ని ఇక్కడ డిక్లేర్ చేశాను, ఇక్కడ ఫంక్షన్స్ రాశాను కదా, ఫంక్షన్ ప్రోటోటైప్ రాశాను కదా, ఇక్కడేమో ఏ బి అని చెప్పేసి రాశాను. రిజల్ట్ అనేది తీసుకున్నా, అంటే రిలేషన్ని ఈ రిజల్ట్ రూపంలో నేను చూస్తాను. చూసినప్పుడు ఇక్కడ ఆర్ఈఎస్ ఈజ్ ఈక్వల్ టు ఆర్ఈఎల్ ఏ కామా బి. యాక్చువల్గా ఆర్ఈఎల్ ఏ కామా బి తీసుకుంటే ఇది కాలింగ్ ఫంక్షన్. చూడండి ఇక్కడ రిలేషన్ ఏ బి, దాన్ని నేను ఇక్కడ ఏమన్నా రాశాను ఆర్ఈఎల్ ఏ కామా బి, అంటే ఇదేంటి అంటే కాలింగ్ ఫంక్షన్. ఇదేంటమ్మా కాలింగ్ ఫంక్షన్. ఎప్పుడైతే కంట్రోల్ అనేది ఒకదాని తర్వాత ఒకదాని తర్వాత వచ్చి ఎప్పుడైతే ఈ కాలింగ్ ఫంక్షన్ దగ్గరికి వచ్చిందో వెంటనే కంట్రోల్ అనేది కాలింగ్ ఫంక్షన్స్ ఎక్కడికి పాస్ అవుతుంది అంటే కాల్డ్ ఫంక్షన్ దగ్గరికి పాస్ అవుతుంది. ఓకేనా, ఈ కాలింగ్ ఫంక్షన్కి సంబంధించిన రిజల్ట్ తెలుసుకోవటానికి దీన్ని దేనికి ఈక్వల్ చేశాను, ఆర్ఈఎస్ అనే దానికి ఈక్వల్ చేశాను. చేసి ఫంక్షన్లోనేమో రిలేషన్ తెలుసుకుంటాను, ఆ వచ్చిన రిలేషన్ని బట్టి ఇక్కడ నేను రిజల్ట్ని రాస్తాను, అంటే టూ నెంబర్స్ ఈక్వలా లేదా ఒకటి గ్రేటరా లేదా అది లెస్ దాన్ అని చెప్పేసి నేను ఇక్కడ రాస్తాను అన్నమాట. ఇప్పుడు కంట్రోల్ ఆల్రెడీ కాలింగ్ ఫంక్షన్ దగ్గరికి వచ్చింది, అంటే ఇక్కడ నుంచి ఆటోమేటిక్గా ఎక్కడికి పాస్ అవుతుంది, కాల్డ్ ఫంక్షన్ దగ్గరికి పాస్ అవుతుంది. కాల్డ్ ఫంక్షన్ దగ్గరికి పాస్ అయినప్పుడు మనం ఫంక్షన్ ప్రోటోటైప్ ఎలాగైతే రాసామో సేమ్ అలాగే ఎవరు ఉండాలి, కాల్డ్ ఫంక్షన్. ఇక్కడ చూడండి ఫంక్షన్ ప్రోటోటైప్ ఎలాగైతే రాసామో సేమ్ అలాగే మనం కాల్డ్ ఫంక్షన్ని కూడా రాస్తాం. రాసిన తర్వాత ఇందులో నేను ఇప్పుడు రిలేషన్ని చూస్తున్నాను, ఇఫ్ ఏ ఈక్వల్ టు బి రిటర్న్ జీరో. ఒకవేళ ఏ బీకి ఈక్వల్ అయితే జీరోని రిటర్న్ చేయమన్నాను, లేదా ఇఫ్ ఏ గ్రేటర్ దాన్ బి రిటర్న్ వన్ని రిటర్న్ చేయమన్నాను, ఇఫ్ ఏ లెస్ దాన్ బి రిటర్న్ -1. ఇక్కడ ఇఫ్ కండిషనల్ స్టేట్మెంట్ని ఉపయోగించుకున్నప్పుడు సింపుల్ ఇఫ్ వాడాను, అంటే ట్రూ అయినప్పుడు మాత్రం ఇది ఎగ్జిక్యూట్ అవుతుంది, లేకపోతే నెక్స్ట్ దానికి అది ఆటోమేటిక్గా వెళ్ళిపోతుంది. ఇందాకే రిటర్న్ స్టేట్మెంట్ గురించి నేర్చుకునేటప్పుడు మనం చెప్పుకున్నాం, ఒక ఫంక్షన్లో ఒకటి లేదా అంతకంటే ఎక్కువ రిటర్న్ స్టేట్మెంట్స్ని మనం రాయొచ్చు, అలాగే మనం ఇక్కడ మూడు రిటర్న్ స్టేట్మెంట్స్ని రాసుకున్నాం. ఇప్పుడు మనం ఇక్కడ ఏబిని తీసుకున్నాం అనుకోండి, ఏ వాల్యూ ఎంత 3, బి వాల్యూ ఎంత 5, అంటే ఇక్కడ పాస్ అయినప్పుడు ఇంటి ఏ వాల్యూ ఎంత ఉంటుంది 5 ఉంటుంది, బి వాల్యూ ఇంటి ఏ వాల్యూ 3 ఉంటుంది, బి వాల్యూ 5 ఉంటుంది. 3 ఈక్వల్ టు 5 కండిషన్ ఫాల్స్ అయింది కాబట్టి ఖచ్చితంగా ఇక్కడ నుంచి నెక్స్ట్ ఇఫ్ కండిషన్ దగ్గరికి వెళ్తుంది. 3 గ్రేటర్ దాన్ 5 ఇక్కడ కూడా కండిషన్ ఏమైంది ఫాల్స్ అయింది, ఖచ్చితంగా ఇక్కడ నుంచి ఈ స్టేట్మెంట్ దగ్గర వస్తుంది. వచ్చిన తర్వాత 3 లెస్ దాన్ 5 ఇక్కడ కండిషన్ ఏమైంది ట్రూ అయింది కాబట్టి రిటర్న్ -1, అంటే -1 రిటర్న్ చేస్తుంది. ఈ -1 ఇది ఎవరికి రిటర్న్ చేస్తుంది అంటే రిలేషన్ ఏ కామా బికి ఇది రిటర్న్ చేస్తుంది, అంటే ఈ ఫంక్షన్ నుంచి నాకు వచ్చిన వాల్యూ ఎంత -1. ఈ -1 ఇప్పుడు ఎవరి దగ్గర ఉంది, రిలేషన్ దగ్గర ఉంది, రిజల్ట్ దగ్గర ఉంది, రిజల్ట్ దగ్గర ఎంత ఉంది -1. ఇప్పుడు ఈ -1 తోటి నేను ఇప్పుడు ఇవన్నీ కండిషన్స్ని చెక్ చేసుకుంటాను. ఇఫ్ -1 ఈక్వల్ టు 0 -1 ఈక్వల్ టు 0 కండిషన్ ఏమైంది ఫాల్స్ అయింది కాబట్టి ఖచ్చితంగా ఈక్వల్ అనేది ఇక్కడ ప్రింట్ అవుతుంది. నెక్స్ట్ స్టేట్మెంట్ దగ్గరికి వెళ్తాం, -1 ఈక్వల్ టు 1 ఇక్కడ కూడా కండిషన్ ఏమైంది ఫాల్స్ అయింది, అందుకని ఖచ్చితంగా ఏఈస్ గ్రేటర్ దెన్ బి అనేది ఇక్కడ నాకు ప్రింట్ అవుతుంది. -1 ఈక్వల్ టు -1 ఇక్కడ కండిషన్ ఏమైంది ట్రూ అయింది కాబట్టి ఇక్కడ ఏం ప్రింట్ అవుతుంది నాకు ఏఈజ్ లెస్ దాన్ బి అని చెప్పేసి ప్రింట్ అవుతుంది. ఓకేనా, ఇలాగ మనం ఫంక్షన్ ప్రోటోటైప్ని ఉపయోగించుకుని ఒకటి లేదా అంతకంటే ఎక్కువ రిటర్న్ స్టేట్మెంట్స్ తోటి కాల్ ఫంక్షన్ కాలింగ్ ఫంక్షన్ ఇంతవరకు ఏవైతే నేర్చుకున్నామో వాటన్నిటిని కూడా మనం ఈ ప్రోగ్రాంలో చూడటం అనేది జరిగింది. ఎప్పుడు కూడా కాలింగ్ ఫంక్షన్ అనేది మెయిన్ ఆఫ్లో ఉంటుంది, కాల్డ్ ఫంక్షన్ అనేది మెయిన్ ఆఫ్కి తర్వాత రాస్తాం. కాలింగ్ ఫంక్షన్లో యాక్చువల్ ఆర్గ్యుమెంట్స్ ఉంటాయి, కాల్డ్ ఫంక్షన్లో ఫార్మల్ ఆర్గ్యుమెంట్స్ ఉంటాయి. మనం ఫంక్షన్ ప్రోటోటైప్ని రాసినప్పుడు ఆ ఫంక్షన్ నేమ్ డిక్లేర్ చేసినప్పుడు విత్ రిటర్న్ డేటా టైప్తో మనం దాన్ని డిక్లేర్ చేస్తాము. డిక్లేర్ చేసినప్పుడు అది ఎలాగైతే ఉంటుందో సేమ్ అలాగే మనం కాల్డ్ ఫంక్షన్ని రాయాలి. వీటన్నిటిని కూడా ఉపయోగించుకుంటూ మనం ఈ ప్రోగ్రామ్ని
చూసాం. థ్యాంక్ యూ.